옛날 옛적에 동해의 푸른 물결이 아직 세상의 숨결과 가장 가까이 맞닿아 있던 시절이 있었습니다. 해는 매일같이 수평선 아래에서 천천히 떠올라 바다 위를 황금빛으로 물들이고, 달은 밤이 되면 잔잔한 파도 위에 은빛 길을 길게 드리웠습니다. 사람들은 그 빛을 바라보며 하루를 시작했고, 그 빛이 사라지면 하루를 마무리했습니다. 바람의 방향이 달라지면 계절이 돌아선다고 믿었고, 파도가 높아지면 바다 깊은 곳에서 하늘의 기운이 뒤척인다고 여겼습니다. 새벽의 물안개가 산허리를 감싸 안으면 오늘은 고기가 잘 잡히겠구나 짐작했고, 노을이 유난히 붉게 번지면 내일은 바람이 세지겠구나 마음을 단단히 먹었습니다. 자연은 그들에게 두려움이자 위안이었고, 하늘과 바다는 삶의 경계이자 중심이었습니다. 해와 달은 단순히 밝음을 주는 존재가 아니라 사람들의 숨결을 고르게 해주는 질서였습니다. 빛이 강하면 마음이 따뜻해졌고, 달이 맑으면 길이 덜 외로웠습니다. 그래서 마을 사람들은 하늘을 자주 올려다보았고, 파도의 색을 오래 바라보았습니다. 동해를 마주한 작은 마을은 그 믿음 위에서 조용히 숨쉬고 있었습니다. 산이 바다로 부드럽게 내려앉으며 만든 그 마을은 늘 바닷바람을 등에 지고 있었고, 집들은 서로 기대듯 모여 있었습니다. 모래와 자갈이 섞인 길은 계절마다 다른 소리를 냈고, 아이들의 발걸음은 파도 소리와 섞여 흘렀습니다. 굴뚝에서 피어오르는 연기는 바람을 타고 천천히 흩어졌고, 그 연기 사이로 하루가 시작되었습니다. 그 마을 가장 바다 가까운 자리에는 연호랑과 세우녀라는 부부가 살고 있었습니다. 두 사람의 집은 크지 않았지만 단단했고, 바닷바람이 세게 불어도 쉽게 흔들리지 않았습니다. 연호랑은 그날도 별빛이 남아있는 시간에 집을 나섰습니다. 문이 삐걱거리지 않도록 손으로 받치며 조심스럽게 여낸 습관은 오래전부터 몸에 배어 있었습니다. 세우녀는 눈을 완전히 뜨지 않아도 남편의 기척을 알아차렸습니다. 짧은 안부가 오갔고, 그 안부는 하루를 지탱하는 조용한 약속이 되었습니다. 바닷가로 향하는 길은 밤새 식어 차가웠고, 모래는 발을 붙잡듯 깊이 꺼졌습니다. 하늘은 유난히 맑았고, 공기는 맑았으나 어딘가 묵직했습니다. 연호랑은 물이 빠진 자리로 내려가 돌김이 붙은 바위를 살폈습니다. 평소와 다르지 않은 모습이었지만 바다는 지나치게 조용했습니다. 파도가 바위를 스치는 소리마저 낮게 깔려 있었습니다. 그는 몸을 낮추어 김을 떼어냈습니다. 손끝은 저릿했고 차가운 물은 살을 파고들었습니다. 그러나 그는 멈추지 않았습니다. 오늘을 채워야 했고 오늘을 이어가야 했기 때문입니다. 그날따라 그는 조금 더 먼 바위로 향했습니다. 더 많은 김을 따고 싶은 마음이 앞섰습니다. 평소라면 굳이 가지 않았을 자리였지만
바위 표면이 매끈해 보였고 김이 잘 붙어 있는 듯 했습니다. 그는 조심스럽게 발을 디디고 몸을 낮추었습니다. 그 순간 바다가 깊은 숨을 들이쉬듯 멈추었습니다. 파도의 리듬이 끊기고 공기가 무겁게 가라앉았습니다. 이어 거대한 물기둥이 솟구쳤고 예상하지 못한 큰 파도가 바위를 덮쳤습니다. 연호랑은 중심을 잡으려 했었지만 바위는 크게 흔들리더니 서서히 물 위로 떠오르기 시작했습니다. 처음에는 착각이라 여겼습니다. 그러나 발밑이 움직이고 있음을 분명히 느꼈습니다. 바위는 더 이상 고정된 땅이 아니었습니다. 마치 오래전부터 바다 위를 떠날 준비를 하고 있었던 것처럼 천천히 그러나 확실하게 움직이고 있었습니다. 그는 소리쳤지만 파도에 묻혔습니다. 멀리 보이던 마을의 지붕은 점점 작아졌고 수평선 아래로 사라졌습니다. 바다는 그를 삼키지 않고 대신 어딘가로 데려가고 있었습니다. 밤이 오고 낮이 지나며 연호랑은 바위 위에서 시간을 견뎠습니다. 처음에는 공포가 온몸을 휘감았습니다. 사방을 둘러싼 것은 끝없는 수평선 뿐이었고 발밑은 단단한 땅이 아니라 물 위에 떠 있는 돌이었습니다. 그러나 시간이 흐르자 두려움은 조금씩 다른 감정으로 변해갔습니다. 바위는 생각보다 안정적으로 움직였고 파도는 거칠게 덮치지 않았습니다. 마치 정해진 길을 따라 흘러가는 듯 일정한 방향으로 밀려갔습니다. 낮에는 태양이 머리 위로 쏟아졌고 뜨거운 빛이 피부를 데웠습니다. 그는 옷자락으로 얼굴을 가리며 숨을 골랐습니다. 밤이 되면 차가운 공기가 뼛속까지 스며들었고 달빛은 물 위에 길을 만들었습니다. 그는 그 길을 바라보며 고향을 떠올렸습니다. 새오녀가 바위 위에 김을 널던 모습과 집 앞 모래의 촉감, 굴뚝에서 피어오르던 연기의 냄새가 생생하게 되살아났습니다. 그 기억은 그의 정신을 붙들어주는 끈이 되었습니다. 배고픔과 갈증이 몰려와도 그는 무너지지 않았습니다. 바위 틈에 고인 빗물을 모아 마셨고 젖은 옷을 햇볕에 말리며 몸을 지탱했습니다. 그는 깨달았습니다. 바다는 자신을 벌하려는 것이 아니라 어딘가로 인도하고 있다는 느낌이 들었습니다. 그 믿음이 없었다면 오래 버티지 못했을 것입니다. 해가 몇 번이나 뜨고 졌는지 셀 수 없게 되었을 즈음 먼 곳에 어렴풋한 윤곽이 보이기 시작했습니다. 처음에는 구름인지 착각했지만 점차 산의 형태가 드러났습니다. 물빛은 점차 옅어졌고 파도의 결도 달라졌습니다. 바위는 천천히 속도를 줄이며 얕은 물가로 다가갔습니다. 마침내 단단한 모래사장에 부딪히며 멈추었습니다. 연호랑은 한동안 움직이지 못한 채 숨을 고르다가 조심스럽게 발을 내디뎠습니다. 낯선 흙의 감촉이 발바닥에 전해졌습니다. 그곳은 동해 너머 일본 땅이었습니다. 일본 땅에 도착한 연호랑은 한동안 모래사장 위에 서서 숨을 고르었습니다. 긴 시간 바다 위에 떠 있었던 탓에 땅이 오히려 낯설게 느껴졌습니다. 그의 모습은 바닷물에 젖어 있었고 얼굴에는 피로가 깊게 배어 있었습니다.
해안가에 모여있던 사람들은 바다 위에서 거대한 바위를 타고 도착한 사내를 보고 놀라 뒤로 물러섰습니다. 그들은 속삭이며 서로의 얼굴을 바라보았습니다. 누군가는 하늘이 보낸 징조라 말했고, 누군가는 신이 노하지 않았음을 보여주는 표식이라 여겼습니다. 그가 서 있던 바위는 평범한 돌이 아니라 특별한 힘을 지닌 것처럼 보였습니다. 마치 오래전부터 이곳에 닿을 운명이 정해져 있었던 것처럼 바위는 조용히 물가에 자리 잡고 있었습니다. 사람들은 조심스럽게 연호랑에게 다가와 물과 음식을 내주었습니다. 언어는 서로 달랐지만 표정과 손짓은 충분히 뜻을 전했습니다. 그는 고개를 숙여 감사를 표했고 그들의 도움을 받아 몸을 추슬렀습니다. 이상하게도 그가 도착한 이후 바람이 순해지고 구름의 흐름이 안정되었다는 말이 퍼지기 시작했습니다. 농부들은 비가 제때 내리기 시작했다고 말했고 어부들은 바다가 덜 거칠어졌다고 이야기했습니다. 사람들은 그를 길한 존재로 여기며 머물러 달라고 청했습니다. 돌아갈 방법을 알 수 없었던 연호랑은 잠시 그곳에 머무르기로 했습니다. 그러나 그의 시선은 늘 바다를 향해 있었습니다. 해가 질 무렵이면 그는 해안가에 서서 서쪽을 바라보았습니다. 수평선 너머 어딘가에 새오녀가 있을 것이라는 생각이 그의 가슴을 붙들고 있었습니다. 한편 신라에서는 해의 빛이 점점 흐려지고 있었습니다. 아침이 와도 세상은 예전처럼 밝지 않았고 달빛은 힘을 잃어 길을 충분히 비추지 못했습니다. 사람들은 설명할 수 없는 불안을 느꼈고 그 불안은 서서히 왕궁까지 퍼져나갔습니다. 신라의 하늘은 날이 갈수록 빛을 잃어갔습니다. 해는 떠오르기는 했지만 그 따뜻함이 예전만 못했고 달빛은 밤길을 충분히 밝히지 못했습니다. 농부들은 곡식이 제대로 여물지 않는다며 한숨을 쉬었고 어부들은 물때가 어긋난 듯하다며 불안을 감추지 못했습니다. 바닷물의 흐름이 달라진 것 같았고 조수의 오르내림도 이전과 달랐습니다. 사람들은 서로를 바라보며 이유를 찾으려 했지만 명확한 답을 내놓지 못했습니다. 결국 소문은 왕궁에까지 닿았습니다. 왕은 점을 치게 하고 제사를 올리게 했습니다. 점괘는 해와 달의 정기가 바다 건너로 옮겨갔다고 전했습니다. 바닷가에서 사라진 연호랑의 이름이 낮게 불렸습니다. 왕은 쉽게 결정을 내리지 못했습니다. 해와 달은 단지 하늘의 물건이 아니라 백성의 삶이었기 때문입니다. 그러나 손을 놓고 있을 수는 없었습니다. 결국 그는 사신을 준비시켜 바다 건너로 보내기로 하였습니다. 해와 달의 기운을 되찾을 방법을 묻기 위함이었습니다. 그 무렵 새오녀는 남편의 소식이 끊긴 채 하루하루를 버티고 있었습니다. 처음에는 곧 돌아올 것이라 믿었습니다. 바다가 잠시 빌려갔다가 다시 돌려줄 것이라 생각했습니다. 그러나 날이 길어질수록 마음의 그림자도 길어졌습니다. 해가 흐려지고
달빛이 약해지는 것을 보며 그녀는 설명할 수 없는 불안을 느꼈습니다. 마을 사람들의 수군거림도 들렸습니다. 누군가는 연호랑이 하늘의 기운을 품고 떠난 것이라 말했고, 누군가는 큰 변고의 시작이라 말했습니다. 세오녀는 그런 말을 마음에 담지 않으려 했지만 밤이 깊어질수록 생각은 더 선명해졌습니다. 결국 그녀는 기다림만으로는 부족하다고 느꼈습니다. 그녀는 연호랑이 마지막으로 서 있던 바위로 걸어갔습니다. 바닷바람이 옷자락을 흔들었고 파도는 발목을 적셨습니다. 그녀는 두 손을 모으고 눈을 감았습니다. 어디에 있든 닿고 싶다는 바람 하나만이 마음에 남았습니다. 그 순간 바위가 미세하게 흔들렸습니다. 파도의 리듬이 끊기고 공기가 잠시 멈춘 듯 고요해졌습니다. 세오녀는 눈을 뜨지 않았습니다. 발끝에서 전해지는 흔들림을 느끼며 숨을 고르게 내쉬었습니다. 바위는 서서히 물 위로 떠올랐습니다. 두려움이 밀려왔지만 물러서지 않았습니다. 그녀의 결심은 이미 바다보다 깊었습니다. 바다는 그녀를 삼키지 않고 천천히 밀어냈습니다. 낮에는 햇빛이 눈부셨고 밤에는 달빛이 잔잔한 길을 만들었습니다. 세오녀는 바위 위에 앉아 먼 하늘을 바라보았습니다. 연호랑의 얼굴을 떠올리며 손을 모았습니다. 파도가 바위를 때릴 때마다 몸은 크게 흔들렸지만 마음은 흔들리지 않았습니다. 며칠이 지났는지 알 수 없었습니다. 그러나 수평선 너머로 낯선 산의 윤곽이 보이기 시작했습니다. 일본 땅에 도착한 세오녀는 모래 위에 무릎을 꿇었습니다. 긴 여정이 끝났다는 안도와 아직 끝나지 않았다는 예감이 동시에 밀려왔습니다. 사람들은 다시 한번 놀랐습니다. 얼마 전 바위를 타고 온 사내에 이어 또 한 사람이 같은 방식으로 도착했기 때문입니다. 연호랑은 소식을 듣고 해안으로 달려왔습니다. 서로를 발견한 순간 두 사람은 말없이 걸음을 옮겼습니다. 긴 시간의 공백이 있었지만 눈빛 하나로 모든 것을 건넬 수 있었습니다. 손이 닿았고 그 온기는 바다의 차가움을 밀어냈습니다. 사람들은 이를 더 큰 징조로 여겼습니다. 하늘이 부부를 다시 이어주었다고 믿었습니다. 두 사람은 그 땅에서 왕과 왕비로 모셔졌습니다. 그러나 밤이 되면 바닷가에 서서 서쪽을 바라보았습니다. 돌아갈 수 없는 길임을 알면서도 마음은 늘 동해를 향하고 있었습니다. 얼마 지나지 않아 신라에서 보낸 사신이 일본 땅에 도착했습니다. 긴 항해로 얼굴은 지쳐 있었으나 눈빛만은 절박했습니다. 그는 두 사람 앞에 무릎을 꿇고 신라의 하늘이 어두워졌다고 전했습니다. 해는 예전의 온기를 잃었고 달빛은 길을 제대로 밝히지 못하며 백성들의 마음까지 함께 흔들리고 있다고 말했습니다. 연호랑은 깊은 침묵에 잠겼습니다. 자신이 떠난 이후 시작된 변화라는 사실이
가슴을 무겁게 눌렀습니다. 돌아가고 싶다는 마음은 분명했지만 이미 이곳에서 왕으로 추대된 몸이었고 쉽게 떠날 수 없는 처지였습니다. 새오녀는 사신의 말을 조용히 들으며 바다를 바라보았습니다. 바람은 잔잔했지만 그 속에는 고향의 기척이 섞여 있는 듯 했습니다. 두 사람은 서로를 바라보았습니다. 말은 없었으나 같은 생각이 오갔습니다. 몸은 돌아가지 못하더라도 빛은 돌아가야 한다는 결심이 조용히 자리 잡고 있었습니다. 새오녀는 그날 밤 배틀 앞에 앉았습니다. 손끝에 실을 감고 천천히 당기며 가느다란 실을 뽑아냈습니다. 실은 연약해 보였지만 겹치고 엮이면 단단해졌습니다. 그녀는 실 한 올 한 올에 고향의 바람과 모래의 감촉을 떠올렸습니다. 해가 다시 따뜻해지기를, 달이 다시 길을 내기를 바라는 마음을 담았습니다. 연호랑은 말없이 곁에 앉아 등불을 밝혔습니다. 바람이 들어오지 않도록 문을 막아주었고 물이 필요할 때마다 건넸습니다. 낮에는 햇빛이 실 위로 내려앉았고 밤에는 달빛이 은은히 스며들었습니다. 그렇게 시간이 흘러 한 필의 비단이 완성되었습니다. 낮에는 금빛이 흐르는 듯했고 밤에는 은빛이 스미는 듯했습니다. 그것은 단순한 천이 아니라 두 사람의 마음이 엮여 만들어진 비단이었습니다. 새오녀는 그 비단을 사신에게 건네며 신라로 돌아가 제단 위에 올리라고 전했습니다. 신라에서는 제단이 마련되었습니다. 왕과 신하, 백성들이 함께 모여 마음을 다해 기도했습니다. 비단이 제단 위에 펼쳐지자 바람이 잠시 멈춘 듯 고요해졌습니다. 향 연기가 곧게 올라갔고 흐릿하던 하늘에 미세한 변화가 일어났습니다. 구름 사이로 빛이 조금씩 스며들었습니다. 해는 서서히 온기를 되찾았고 달은 다시 맑은 길을 바다 위에 놓았습니다. 사람들은 숨을 고르며 하늘을 올려다보았습니다. 잃어버렸던 빛이 되돌아온 순간이었습니다. 그들은 깨달았습니다. 빛은 멀리 사라진 것이 아니라 누군가의 마음을 따라 잠시 길을 건넜던 것임을 알게 되었습니다. 바다는 다시 제 리듬을 찾았고 물때는 제자리를 되찾았습니다. 마을 사람들은 서로의 얼굴을 바라보며 안도의 숨을 내쉬었습니다. 연호랑과 새오녀는 일본의 바닷가에서 같은 변화를 느꼈습니다. 해가 유난히 따뜻해졌고 달빛이 더욱 또렷해졌습니다. 두 사람은 나란히 서서 서쪽을 바라보았습니다. 돌아갈 수는 없었지만 마음은 이미 동해를 건너 있었습니다. 그들의 선택은 떠남이었지만 그들의 사랑은 남겨진 빛이었습니다. 세월이 흐르며 이야기는 사람들의 입을 통해 전해졌고
바닷가의 바위는 여전히 파도를 맞으며 그날을 기억하고 있었습니다. 아이들은 그 바위를 보며 묻고 어른들은 조용히 대답했습니다. 빛은 하늘에만 있는 것이 아니라 서로를 향한 마음 속에도 있다는 것을. 그리고 사람들은 오래도록 그 이야기를 잊지 않았습니다. 옛날 옛적에 동해를 건너간 두 사람의 사랑은 해와 달의 길이 되어 세상을 다시 밝히는 빛이 되었다고 합니다.